สวัสดีทุกท่าน เดี๋ยวเราก็จะมาลุยงาน เอาตัวหนาบ่นะ เอาตัวบางนะ ต่อกันนะ ต่อกันเอาตัวบาง ต่อไปพี้ ตัวหนาไว้เฮ็ดตัวนี้ รับน้ำหนัก ตัวเดียวนี่ ตัวหนามันมีห้าตัวเด้ มันก็สิมีตัวเดียว เอาไปเฮ็ดห้องน้ำหมดแล้วบ่ หรือใด เออ เอา อยู่ข้างในเนาะ เอาตัวหนามาต่อกันเอา ตัวใดต่อกันสรุป นี่ดิ เอาใส่ยางนี่มีบ่ฮะ เนาะ มันบ่ได้เปิดเลยล่ะ ว้า มันเกะกะเฮานะ เอามันนี้นะ ต่อซื่อๆ นี่นะ เอามันนี้รถนะ เกะกะเฮา เก็บมันไว้พุ้นรถ อ่ะ เปิด ผ่อนอีกจักหน่อยมึงดู ผ่อนอีกจักหน่อย ลดลงมาอีกนิดนึง หมุน หมุน ดึงไว้ โอเค ไป ยกไปเทียบ ยกไปเทียบกับตัวเสานี่เลย ให้มันพอดีนะ ให้มันพอดีกับเสานะ พอดีแล้วบ่ ได้ดินสอออกมาอยู่บ่ ฮะ ใช่ ใช่ นี่ นั่นน่ะ ใช่นั่นน่ะ โอ้ย ก็นั่งลงนี่แหม มันอยู่นำอันนั้นน่ะ อยู่นำนี่บ่ เออ บ่ อันนี้อยู่นำตลับเมตร โอ้ โอ้ย ดินสอ จะมาเสื่องคักเสื่องแน่แท้ โอเคแล้วบ่ แล้วก็ตัดอันนี้บัดนี้ ปึ๊บ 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 ในตลับเมตร อ่ะ จับมันดู 3 เมตร 60 บ่ เอาขึ้นมาดู 3 เมตร 60 มันประมาณใด โอ้ มันหลายโพดเนาะ เอาสัก 3 เมตร 55 เนาะ 3 เมตร 55 ซะ 3 เมตร 55 ลองเสาพุ้นมึงดู คืออยู่บ่ 3 เมตร 55 หลังคาเฮาก็เอา 3 เมตร 60 ซะ เบิ่งดู มันชนนี่อยู่บ่ เสานี่เบิ่งดู น่าจะได้อยู่ โอเค 3 เมตร 55 ตัด 3 เมตร 55 เหล็กพาดนี่ หนึ่ง สอง สาม สี่ สี่เส้น 3 เมตร 55 สี่เส้น เลือกเอาตัวหนาๆ เลยเด้อ ตัดแล้วก็คันมันเหลือเศษตัวหนา เฮาก็มาต่อกันเอาก็ได้ เพราะมันสิรับน้ำหนักตัวนี้ ตัวนี้มันเป็นโครงเขาข้างล่างเฉยๆ ไม่มีปัญหา เอาตัวบางก็ได้ 3 เมตร 55 อันนี้ก็มองค่อยขีดนี่เด้อ ตาไทยเด้อ นี่ เออ ตัดมองขีดเหลือเส้นไว้เด้อ